แนะนำการใช้ชีวิต หลายๆ คนที่ยังบ่อาจสามารถที่เด็ดขาดในการปฏิบัติธรรม ยังมีความห่วงบุญห่วงพี่ แล้วก็เกี่ยวกันกับอาชีพการทำมาหากินอยู่ อาชีพในการทำมาหากิน ก็คือเว้าง่ายๆ ว่าก็ยังอยากรวย ยังอยากเป็นห่วงลูกเต้าเหล่าหลาน เป็นห่วงอนาคตนั่นนี่อยู่ ก็สิบอกวิธีว่าเฮ็ดจั่งใดเฮาสิเสริมอาชีพ เฮ็ดให้มันเกิดเงินบ่ขาดมือได้ เอิ้นว่าเงินบ่ขาดมือ ถ้าเฮาเว้นขาดจากมิจฉาวานิชาในหกอย่าง เว้นขาดจากการขายเหล้า ขายสุรา ขายเครื่องดื่มมอมเมา เว้นขาดจากการขายอาวุธ เว้นขาดจากการขายยาพิษ เว้นขาดจากการค้ามนุษย์ เว้นขาดจากการค้าสัตว์ ทั้งที่เป็นสัตว์เป็นมีชีวิต หรือว่าการค้าเนื้อ จั่งซี้ อาชีพเหล่านี้สิเฮ็ดให้เฮาบ่ได้เร่าร้อน บ่ได้กังวลนะ บ่เร่าร้อน บ่กังวล แล้วก็เป็นอาชีพที่รู้สึกว่าก็อยู่ในศีลและธรรมอยู่ ถ้าเว้นขาดจากสิ่งเหล่านี้ได้ ความร่ำรวยผู้ใดก็อยากอยู่ แต่ว่าโดยความอยากนั้น อย่ามีการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเพราะตนเอง เพื่อจะมาเอามาบำรุงบำเรอในการสนองตัณหาตนเอง เฮาก็อยู่โดยปลอดภัย อาชีพต่างๆ ที่เป็นขายกับข้าว ที่ได้เฮ็ดอาหาร ก็บ่จำเป็นต้องไปสั่งเขาว่าให้เอาเนื้อเท่านั้น เอาเนื้อเท่านี้ หรือเอาสันเด้อ เอานี่อันนั้นเด้อ ไปจับจูดเอาข้างหน้าโลด ไปเห็นปุ๊บก็ซื้อเอาโลด เนี่ย พวกขายเสื้อผ้าปลอดภัยอยู่แล้ว พวกขายอิหยังต่างๆ ที่บ่เป็นการเบียดเบียนปลอดภัยอยู่แล้ว พวกนี้ และสิบอกให้ว่า เฮาสิเสริมอาชีพเหล่านี้บ่ให้เงินขาดมือเฮ็ดจั่งใด อยากให้ทุกคนมีเวลาในการไหว้พระมั่ง สวดมนต์มั่ง บ่ต้องมากก็ได้ดอก อย่างสูงสุดเอา 30 นาทีไป เสียสละหยัง เสียสละกิเลสออกแหน่ เสียสละความอยากตัณหาอุปาทานตัวนั้นออกแหน่ ตัดห่วงโซ่อุปาทานออกแหน่ ถ้าการสวดมนต์ก็มีอะระหังสัมมา นะโมสามจบ หรือว่าสวดอิติปิโสไป และบทที่ว่าสิเป็นการเสริมให้ถุงย่ามเล็ก ถุงย่ามใหญ่ไม่ขาดด้วยข้าวของเงินทอง แล้วก็หมู่สัตว์และคนทั้งหลายก็ไม่โทมนัสขัดใจ ไม่โทมนัสขัดใจ บ่เสียอกเสียใจ บ่มีเรื่องกินแหนงแคลงใจซึ่งกันและกัน ก็คือบทสาราการวิชาสูตรนั่นเอง ซึ่งมันบ่ค่อยมี สมมุติว่าเฮาสวดอิติปิโส สวากขาโต สุปฏิปันโนแล้วก็เสริมด้วยการสวดสาราการวิชาสูตร เมื่อเสริมด้วยสาราการวิชาสูตรแล้วก็อ่านเอา มันมีอานิสงส์อยู่ในหั่นแหละนะ ยิ่งบ้านใดเรือนใด บ่แม่นบ้านใดเรือนใด วัดใดที่มีภิกษุสงฆ์สี่รูปขึ้นไปนะ ถ้าเฮานิมนต์ไปทำบุญบ้าน หรือสวดเพื่อให้เกิดความอุดมสมบูรณ์หลายๆ อย่างอยู่ในหั่นแหละ ก็เป็นการดี ถ้าภิกษุสงฆ์สวดเป็นประจำประจำ สี่องค์ขึ้นไปนะ ความแห้งแล้งบ่มีในบ้านนั้น ความอุดมสมบูรณ์ ต้นฝ้าย ต้นอ้อย หรือสัตว์เลี้ยงช้างม้าวัวควาย ก็ไม่โทมนัสขัดใจ แล้วก็ฝนย่อมตกต้องตามฤดูกาลพร้อม มีอยู่ในหั่นแหละ ไปอ่านเบิ่งเอา ผู้ใดสิได้ไปแล้วก็ดี สวดโดยบุคคลจั่งซี้ ในขณะใดที่เฮามีการระลึกนึกถึงบทสวดมนต์ในใจเฮานั่นแหละ ทั้งๆ ที่ทำงานอยู่ ทั้งๆ ที่ขายของอยู่ ทั้งๆ ที่เดินทางอยู่ ก็นึกเอาไปในใจเรื่อยๆ สวดหมู่นี้ละ เป็นอันว่าเงินบ่ขาดมือนะ เงินบ่ขาดมือ ถุงย่ามเล็ก ถุงย่ามใหญ่ ไม่บกพร่อง จักว่าไม่พร่องด้วยกหาปณะ เรียกว่าล่ะ สมัยตะกี้ก็เอิ้นว่าจั่งซั้น บัดนี้มันเป็นหยังจั่งไม่บกพร่อง ในขณะใดที่เฮาสวด ในขณะนั้นจิตเฮา ความคิดของเฮา ความรู้สึกของเฮา ไม่ไปรักใคร ไม่ไปเกลียดใคร มันได้พัก บ่ได้ไปเกิดความเร่าร้อนในการอยากได้ อยากดี อยากมี อยากเป็น ไม่ได้เกิดความเร่าร้อนในการที่จะเบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ศีลมันก็เลยมีขึ้นในขณะที่เฮานึกถึงบทสวดนั่นแหละ มันก็มีขึ้นในหั้น ความสงบก็เกิดขึ้นอยู่ในหั้นแหละ สงบจากความปรุงแต่งในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ก็เลยสงบจากตัวนี้ สงบจากตัณหาและอุปาทานในขณะนั้น เฮ็ดไปเถอะ เดี๋ยวสิเห็นผลเอง ยิ่งต่อไปบุคคลที่มาฝึกหัดในการภาวนาหรือจับจุดอุณาโลม บางคนก็อาจสิสงสัยว่าสวดบทอื่นได้บ่ ได้ เพราะทุกอย่างสวดนะเพื่อความสงบ สงบจากการคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น หรือการทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ที่เฮาระลึกนึกถึงคำสอนพระเจ้า หรือเอิ้นว่าสวดมนต์นี่ ก็เกิดความสงบจิตเย็นใจของเจ้าของเองนั่นแหละ จิตเฮาบ่ได้คิดไปเบียดเบียนไผ บ่ว่าคน บ่ว่าสัตว์ บ่อยากไปหาลักหาจี้หาฆ่า ทำลายผู้ใดอยู่แล้ว บัดนี้มันเลยเกิดความสงบ ความสงบนั่นแหละเอิ้นว่าบุญ บุญมันเกิดภายในใจ เกิดในความรู้สึก สวดไปแล้ว ว่าไปแล้ว ภาวนาไปแล้วจั่งซี้ ความรู้สึกเฮาสิสงบเย็นนั่นเอง มันเลยเอิ้นว่าบุญ บุญก็เกิด